రంగు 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 సదా నన్ను నడిపే నీ చలివే పూదారే నిలిచే ప్రతి మలుపు ఇకపై స్వాగతమై నా పేరే పిలిచే ఇదే కోరుకున్నా ఇదే కోరుకున్నా అని నేడే తెలిసే కాలం నటించదానితో జతే ప్రాణం సుమించదాని కోసమై కాలం నటించదానితో జతే నదికి వరదల్లే మదికి పరవల్లే తక్కిట తక్క జం తక్కిడతక దత్త తక్కిట తక్క జం తా మెరుపు ఎప్పుడు వదిలిందో చురుకు ఎప్పుడు పెరిగిందో తక్కిట తక్కిట తక్క తరిగిడ తరిగిడతాం కిడతక తక్కిట తక్కిట తక్క తరిగిడ తరిగిడతాం తలపు తుది జల్లై తనువు హరివిల్లై తత్త జం తక్కిట తక్కిడతాం కిడతక తక్క తత్త జం తక్కిట తక్కిడతాం వయసు ఎప్పుడు కదిలిందో సొగసు ఎప్పుడు మెరిసిందో తక్కతిమ్మి తక్క జన్ను తక్కతిమ్మి తక్క జన్ను కిడతక తరిగిడతాం కిడతక తరిగిడతాం కిడతక తరిగిడతాం దా గమనించేలోగా గమకించేలాగాన ఏదో వీణ లోన మోగేనా కాలం నటించడానితో జతే ప్రాణం సుమించదాని కోసమై కాలం నటించడానితో జతే. ഓം ശ്രീ ഗുരുഭ്യോ നമ. എല്ലാവർക്കും നമസ്കാരം. നാട്യകലാക്ഷേത്രം ശാസ്ത്രീയ നൃത്ത വിദ്യാലയത്തിൻ്റെ ഈ വർഷത്തെ നൃത്ത അരങ്ങേറ്റം ഭരതനാട്യ രംഗപ്രവേശനം ഈ വരുന്ന ഏപ്രിൽ 20-ാം തീയതി നമ്മുടെ പ്രധാന അക്കാഡമിയായ കൊല്ലപ്പള്ളി ശ്രീ കണ്ഠകർണസ്വാമി ക്ഷേത്രത്തിലെ ഓഡിറ്റോറിയത്തിൽ വെച്ച് നടത്തപ്പെടുകയാണ്. നാട്യകലാക്ഷേത്രത്തിൻ്റെ 13ഓളം മക്കളാണ് അന്ന് ചിലങ്ക അണിഞ്ഞ് വേദിയിലെത്തുന്നത്. ഈ സമയത്ത് നല്ലവരായ എല്ലാ കലാസ്നേഹികളുടെയും സാന്നിധ്യവും സഹകരണവും അതുപോലെ തന്നെ എല്ലാ കുഞ്ഞുങ്ങൾക്കും നിങ്ങളുടെ ഓരോരുത്തരുടെ അനുഗ്രഹം ഉണ്ടാകണമെന്ന് നിങ്ങളോട് പ്രത്യേകം അഭ്യർത്ഥിച്ചുകൊണ്ട് നിങ്ങളെല്ലാവരെയും ഈ പരിപാടിക്ക് സാക്ഷ്യം വഹിക്കുവാനായി വേദിയിലേക്ക് ഹാർദവമായി സ്വാഗതം ചെയ്തു.